హలో ఆల్, వెల్కమ్ టు ట్రావెల్ అండ్ టేస్టీ అఫీషియల్. ఈరోజు మనం తాటిగూడ వాటర్ ఫాల్స్కి అయితే వెళ్తున్నాము. ఈ వాటర్ ఫాల్స్ వచ్చేసి వైజాగ్ నుంచి అయితే 90 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది. అదే అరకు నుంచి అయితే 27 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుందండి. అనంతగిరి విలేజ్ నుంచి 3 కిలోమీటర్స్ డిస్టెన్స్లో ఈ తాటిగూడ వాటర్ ఫాల్స్కి అయితే మనం రీచ్ అవ్వచ్చు. ఆల్మోస్ట్ ఇక్కడ 250 స్టెప్స్ అయితే ఉంటాయి. పెద్దవాళ్ళు అయితే కొంచెం ఇబ్బంది పడతారు, బట్ లైఫ్లో ఒక్కసారైనా చూడాల్సిన ప్లేస్ ఇది. 250 స్టెప్స్ కిందకి దిగేసి వెళ్తే మనకి వాటర్ ఫాల్స్ కనిపిస్తుంది. ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో చాలా బాగా టైం స్పెండ్ చేయొచ్చు. ది బెస్ట్ ప్లేస్ అని చెప్పచ్చు ఇది. యాక్చువల్లీ మేము 9కి రీచ్ అయిపోయాము. మేము సంక్రాంతి టైంలో వెళ్ళాం కాబట్టి అంత ఎక్కువ ఫ్లో లేదు. ది బెస్ట్ టైం టు విజిట్ వచ్చేసి ఆగస్టు డిసెంబర్ అంట. ఈ టైంలో వెళ్తే ఫ్లో సూపర్గా ఉంటుంది. చాలా చాలా బాగుంటుందంట వ్యూ కూడా. మేము సంక్రాంతి టైంలో వెళ్ళాం కాబట్టి ఫ్లో అంత ఎక్కువైతే ఏం లేదు. మేము 9కి వెళ్ళాము, మార్నింగ్ 9కి. సో అందుకని క్రౌడ్ కూడా అంత ఎక్కువ లేరు, జస్ట్ అప్పుడప్పుడే వస్తున్నారు. మేము వెళ్ళేసరికి జస్ట్ ఒక 10 మెంబర్స్ అయితే ఉన్నారు అంతే, అప్పుడప్పుడే వస్తున్నారు. అండ్ 9కే వెళ్ళాం కాబట్టి చాలా మంచు ఎక్కువగా ఉంది, చలి కూడా చాలా ఎక్కువగా ఉంది. మంచు అయితే అస్సలు పోలేదు 9కి కూడా, అప్పుడప్పుడే సన్ రైజ్ అవుతూ ఉంది. వాటర్ ఫ్లో అయితే నార్మల్గానే ఉంది మేము వెళ్ళినప్పుడు, అంత ఎక్కువైతే ఏం లేదు. అండ్ ప్రీ వెడ్డింగ్ షూట్స్కి, ఫోటోషూట్స్కి ది బెస్ట్ ప్లేస్ అని చెప్పచ్చు. ఫొటోస్ మాత్రం అల్టిమేట్గా వస్తాయి, చాలా చాలా బాగా వస్తాయి. అండ్ మీలో ఎవరైనా విజిట్ చేయాలనుకుంటే ఆగస్టు డిసెంబర్ ఈ మధ్యలో విజిట్ చేయండి. వ్యూ అయితే చాలా బాగా చూడొచ్చు మీరు, వాటర్ ఫ్లో కూడా బాగా చూడొచ్చు. చెప్పాను కదా, తర్వాత అంత ఎక్కువ ఫ్లో ఉండదు. సో ఆ టైంలో ఏంటంటే ఫ్లో అయితే బాగుంటుంది. ఇంకా మేము కొన్ని ఫొటోస్, వీడియోస్ తీసుకొని ఒక 1 అవర్ టైం స్పెండ్ చేసి రిటర్న్ బ్యాక్ అయితే వెళ్ళిపోయాము. ఇంకా చాలా ప్లేసెస్ విజిట్ చేయాలి కాబట్టి రిటర్న్ అయితే వెళ్ళిపోతున్నాము. అండ్ స్టెప్స్ దిగేటప్పుడు ఏమో కానీ ఎక్కేటప్పుడు మాత్రం చాలా కష్టంగానే ఉంది. అండ్ ఈ వాటర్ ఫాల్స్ దగ్గర సరౌండింగ్స్లో మనకి ఎక్కువగా గ్రీన్ ఫీల్డ్సే కనిపిస్తాయి. ఇక్కడ ట్రైబల్స్ మ్యాక్సిమం వాళ్ళ ఫుడ్స్ని వాళ్ళే ఆర్గానిక్గా పండించుకుంటారంట, అక్కడ వాళ్ళు చెప్పారు. సో మేము చెప్పాను కదా మార్నింగ్ 9కే వెళ్ళామని, అందుకే మంచు అలా ఉంది, అసలు అవి కూడా ఏం కనిపించలేదు. వ్యూ పాయింట్స్ అయితే చాలా అసలు ఏం కనిపించలేదు, చాలా మిస్ అయిపోయాం మేము ఈ మంచు వల్ల. అండ్ అక్కడ చాలా యాక్టివిటీస్ కూడా ఉంటాయి, చిన్నపిల్లలకి పెద్దవాళ్ళకి అందరికీ. మేము వెళ్ళేసరికి ఏం ఓపెన్ చేయలేదు, ఒక గన్ షూట్ మాత్రమే ఓపెన్ చేశారు. మేము ఆ గన్ షూట్ మాత్రమే చేసాం, ఇంకా రిటర్న్ అయితే వెళ్ళిపోయాము. మీలో ఎంతమంది ఈ వాటర్ ఫాల్స్ని విజిట్ చేశారు? మీకు ఎలా అనిపించింది? మీ ఎక్స్పీరియన్స్ ఎలా ఉంది? కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. థ్యాంక్ యూ.